안녕하세요. 실시간 키나일입니다. 예측 좋아요 한 번씩만 눌러주시면 정말 감사하겠습니다. 이번 주말 너무 빨리 간 것 같아요. 주말은 너무 빨리 가고 평일은 너무 느려. 아야, 돈 줄 테니까 편의점 가서 바나나 우유 좀 사와라. 갑자기 바나나 우유가 먹고 싶네. 냉장고에? 아니야, 없어. 내가 아침에 확인했을 때 없었어. 그러니까 야, 그럼 이거로 냉장고에 바나나 우유 있으면 너한테 2,000원 줄게. 대신 냉장고에 없으면 네 돈 주고 바나나 우유 사오기. 키. 무조건 없지. 야, 너 귀찮으니까 네가 가서 확인해라. 양심껏. 알겠지? 야, 없어. 일단 가. 그래, 열심히 찾아봐라. 너무 오래 걸리는데. 야, 아직이야? 거의 다 찾아가는 건 뭔 소리야. 일단 너무 오래 걸린다. 수상한데? 눈으로 원래 지켜봐야지. 뭐야, 저건 머스타드. 저건 물이잖아. 뭐야, 저거 2개를 섞어? 뭐 하는 거야? 설마 바나나 우유처럼 보이려고? 아, 정말 잘 보였네. 하여튼 선물 하나는 대단하다. 대단해. 아휴, 바나나 우유 사오기가 얼마나 싫었으면. 야, 나도 봤거든. 여긴 뭐야, 머스타드랑 물을 아주 열심히 샀던데. 얼른 갔다 와라. 네, 너무 오래 걸렸어. 그래도 아이디어는 좋았다. 뭐 아이디어 좋은 건 아이디어 좋은 거고. 바나나 우유 얼른 사오렴. 4개, 3개는 냉정한 법. 빠이빠이. 졸려. 편집해야지. 아, 근데 유튜브 딱 이것만 보고 해야지.
진짜 알람 너무 싫어. 아, 졸려 죽겠는데. 어제 할걸. 편집 끝. 이제 숙제해야지. 아, 근데 좀만 쉴까? 단어 40개 이거 언제 다 외우냐. 화해는 화해, 모기는 모스키토, 한국에는 하모스키토. 지금도 벼락치기로 아침에 편집 중이랍니다. 너무 졸려요. 사실 뻥이고 오늘은 밤에 미리 편집 중이에요. 10시라서 사실 이것도 벼락치기긴 한데 어쨌든 오늘은 밤에 하는 이유는 아침에 할 숙제 벼락치기가 많기 때문. 결국은 다 벼락치기라는 말입니다. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보시다면 구독 한 번씩만 눌러서 할인보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라와서 알림을 받아보실 수 있어요. 다들 안녕히 계세요. 전.